ইনশাআল্লাহ যারা লন্ডনর দর্শক অকল আছইন, আপনারা অবশ্যই খুব শীঘ্রই এই তিনজনরে লন্ডন, আল্লাহর হুকুম অইলে তিনজনর পারফরমেন্স আপনারা দেখতা পারবা। আশা করমু আপনারা সব আইবা। এবার লন্ডনে চলে যাবেন সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেত্রী খোলজারুন ও জনপ্রিয় অভিনেতা জেড ইসলাম ভাই। গতকালকে ওনারা লন্ডনের ভিসা ওনাদের হাতে পেয়েছেন, আর ওনাদেরকে মূলত লন্ডনে ইনভাইট করেছেন beyond TV UK. এই চ্যানেলের কয়েকটি প্রোগ্রাম রয়েছে, সেগুলো মূলত অ্যাটেন্ড করার জন্য ওনারা যাবেন সিলেট থেকে। তো এই বিষয়ে আমাদের সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা কাট্টুশ আলী ভাই কিছু বলতে চান, তো চলুন আমরা শুনে আসি। অসংখ্য ধন্যবাদ। সুপ্রিয় দর্শক মণ্ডলী, আসলে আমরা এই অ্যানাউন্সমেন্টটা দিতাম চাইরাম যে আমরার beyond TV UK present বেশ কিছু stage programme organise করা অইছে লন্ডন। আপনারা জানতা পারবা, সোশ্যাল মিডিয়ার মাধ্যমে আমরা প্রচার করমু আমরার প্রোগ্রামগুলা কুন জাগাত, ভেন্যু, কুন সময় অইবো, সব কিছু। আশা করমু আপনারা সবাই আইবা। আগে আমি বেশ কিছু একলা পারফরমেন্স করছি, একলা কিছু আমি স্টেজ প্রোগ্রাম করছি, ওগুলো বিয়ন্ড টিভির প্রেজেন্টে আছে। তো এই মুহূর্তে যেহেতু খোলজারুন এবং জেড ইসলাম দুইজনরেও পাইছি, আশা করি এই পারফরমেন্সগুলো আপনারারে ভিন্ন মাত্রার আনন্দ দিব। এখন আর one man army অইতো না, একটা টিম ওয়ার্কিং কাজ অইবো। তো বিশেষভাবে আসলে কৃতজ্ঞতা প্রকাশ কররাম beyond TV UK present যারা আছইন বিয়ন্ড টিভির লগে সংশ্লিষ্ট সবর প্রতি এবং সুমন মামা, শিপন মামা, মামি সবর প্রতি। আপনারা আসলে যদি আমারে এই সুযোগ না দিতা, তাইলে হয়তো আমি এই ইনিশিয়েটিভটা লইতাম পারলাম না অনে। তো আপনারা সবসময় সিলেটি সংস্কৃতির প্রতি আপনারা সবসময় উদার, সিলেটি সংস্কৃতির প্রতি আপনারার যে প্রেম ভালোবাসা, এগুলাই আসলে আমরারে মুগ্ধ করছে। ইনশাআল্লাহ যারা লন্ডনর দর্শক অকল আছইন, আপনারা অবশ্যই খুব শীঘ্রই এই তিনজনরে লন্ডন, আল্লাহর হুকুম অইলে তিনজনর পারফরমেন্স আপনারা দেখতা পারবা। আশা করমু আপনারা সব আইবা। তো আশা করি আপনারা শুনে বুঝতে পেরেছেন কি বলেছেন কাট্টুশ আলী ভাই। এরকম আরও নতুন নতুন আপডেট পেতে আমাদের চ্যানেলটিকে সাবস্ক্রাইব করে আমাদের পাশে থাকতে পারেন। ধন্যবাদ।